오늘의 급식 계란 노른자는 소스에 뿌려줘야 돼요. 되게 촉촉하게 생겼어요. 맛있어요. 촉촉해요. 오소리감투 찐맛. 허파. 가래떡 튀김. 떡볶이랑 잘 어울려요. 피카츄. 귀엽죠? 귀를 먹겠습니다. 오늘의 급식 소스도 뿌려서 먹어볼게요. 갈릭 마요네즈에 레몬이 살짝 섞인 맛이 맛있어요. 생일 축하합니다. 5월달에 생일이신 분들 생일 축하해요. 미역국 꼭 챙겨 드세요. 치즈찜이다. 밥 먹어. 맛있어요. 참치마요 맛이에요. 놀이동산 가면 회오리 감자 있고 타코야키 있고 너무 맛있어요. 응? 떡볶이도 있고 추러스도 있고. 놀이동산은 추러스가 필수죠. 역시 추러스! 닭꼬치도 있고 구슬 아이스크림도 있고 맛있어요. 오늘의 급식 타코야키 안에 요 문어가 들어있어요. 짱짱. 오리지널 맛있어요. 치즈맛 타코야키 맛있어요. 어니언 크림 타코야키. 근데 문어 진짜 많아요. 오늘의 급식 왔어요. 그래가 고래는 짭짤해야 맛있잖아요. 달짝지근해서 봄소풍에는 김밥 도시락.